저도 사랑해요. 사랑해요. 제 이번 음반을 준비하면서 되게 많은 다사다난한 일들이 있었는데요. 제가 요즘에 여러분들 이렇게 뵙고 눈 마주치고 또 얼굴을 기억하고 또 여러분의 이름을 제가 알고 또 여러분에 대해서 생각하면서 여러분의 표정을 떠올리면서 제가 하는 제 마음속의 다짐 중에 하나는요, 여러분께서는 신규선이라고 하는 저라는 사람의 최선 그리고 또 최고를 받을 자격이 있으시고 또 그것을 위해서 제가 제 인생과 제 시간을 쓰는데 충분한 가치가 있고 그것이 제가 할 수 있는 제일 멋진 일이라는 생각을 하게 됐어요. 그래서 요즘에 있어서는 이렇게 여러분들과 함께 할 수 있는 것에 감사하고 또 새로운 노래를 들려드릴 수 있는 것에 감사하면서 앞으로도 계속해서 할 수 있다면 디너쇼를 하는 그 나이까지 할 수만 있다면 제가 계속 끊이지 않고 노력하고 계속 솟아나는 셈이 되어서 여러분 대신해서 노래 부르는 그런 사람, 우리 모두 알고 있고 정확히 함께 공감하고 같이 느끼고 있지만 어떻게 표현해야 할지 모르는 그 감정에 대해서 대신 쓰고 부르는 사람으로 여러분 곁에 남아있을 수 있게, 대단치는 않아도 여러분 곁에 계속 있을 수 있게 제가 노력하겠습니다. 여러분도 계속 제 곁에 있어주세요. 고맙습니다. 이 노래는요, 제가 저 스스로 제 길이 막혔다고 생각했을 때, 더 이상 나아갈 길이 보이지 않을 때, 그리고 두려울 때, 제가 넘어졌을 때, 일어나지 못할 때 제 스스로를 일으키기 위해서 만들어 불렀던 노래예요. 근데 시간이 지나면서 저도 여러분께 피드백을 받고 이 노래가 저뿐만 아니라 다른 사람들에게도 같은 작용을 했다는 것을 알게 됐습니다. 그 노래 오랜만에 준비해봤어요. 예전에 이 노래를 부를 때 새가 쭉 날아가서 멋졌던 적이 있었는데 또 한 번 새가 좀 어디서 왔으면 좋겠네요. 데미안입니다. 전에 어떤 페스티벌이었는데? 신색 옷 입고 왔어. 새들이 날아오를 때 그리운 곳에서부터